ครับ สวัสดีครับ ผมพยนต์ ภูมิเย็น ผมภูมิใจมากครับ ที่ได้เป็นส่วนหนึ่งในการช่วยเหลือผู้ป่วยที่เป็นโรคร้าย อาการที่หนักมาก ไปรักษาที่ไหนก็ไม่ดีขึ้น ไปรักษาที่ไหนก็ไม่หาย พอได้มาใช้ผลิตภัณฑ์ของผม ได้ใช้ผลิตภัณฑ์ของบริษัท ก็อาการที่เป็นอยู่ก็ดีขึ้นเรื่อยๆ ดีขึ้นเรื่อยๆ จนคนเหล่านั้นบอกว่าพอใจ เกือบ 90 เปอร์เซ็นต์ครับ ที่เขาได้มาใช้ผลิตภัณฑ์ของเรา บอกเป็นเสียงเดียวกันว่าดีมากครับ อย่างตัวอย่างของแม่บุญเตรียม สุพรพรหม อยู่บ้านแก่งโกสุม ตำบลแก่งโกสุม อำเภอโกสุมพิสัย จังหวัดมหาสารคาม ดูตัวอย่างครับ เขาล้างเอง สิล้างให้บ่ มันว่าคันเฮาบ่อยู่มันสิบ่ล้างให้ ล้างมื้อหนึ่งก็จักห้าเทื่อก็เอาไปหยังเนาะ ผมใจเบิ่งไว้เด้อ ปวดอะป้า แต่มันบ่เคยเป็นจังซี่บ่เนี่ยยาย โอ้ย บ่แล้วเนาะ มือธรรมดา มือสวยคือหยังนี่เนาะ ฝันแต่บักฮูเป็นแม่ค้านี่เนาะ ยายก็ได้ บ่ฝันแต่บักฮู จะว่าหลานมาแต้มให้เห็นบ่ นั่นสีแดงๆ เป็นอยู่กับมันคงมาแต้มให้มาเลียเปียดๆไปอยู่มันเนาะ แม่หยังเพิ่นยังมาตัดจิตกันเป็นโต ท่านประธานแกบ่ได้เอายามาให้ยายแล้วก็อีกท่านประธานเอาตัวมัน ครับ ของผมมีอยู่ ยามมื้อเช้ามันเอาออกจนว่าเป็นชั่วโมงก็บ่ออกหมดเลยนะ มันนั่น บางทีตัวติดเฮานี่ มื้อเช้าวานนี่ เอาพอแต่แกะผ้าก๊อซออก ตื่นขึ้นมา เลียดกับอันน้ำยางเหลืองนี่ไหล ไหลพุ่งเลยแม่นบ่ครับ หยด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 คือเฮา ครับ อยู่ศรีนครินทร์ อันนี้อีกโดนปะเนี่ย ท่านประธาน เป็นเดือนค่ะ ระหว่าง ก็ครับ ต้องประมาณสิอยู่ระหว่างเดือนหนึ่งนี่นะครับ ได้สิยก ครับ นี่คือกินยาท่าน ครับ ขณะนี้เราอยู่ที่จังหวัดมหาสารคาม อยู่ที่หมู่บ้าน แก่งโกสุม แก่งโกสุมนะ หมู่ที่ 16 ครับ ตำบลหัวขวาง อำเภอโกสุม พิสัย จังหวัดมหาสารคาม ครับ นี่คือชัดเจนนะครับ คุณแม่บุญเตรียมนะครับ ประมาณเกือบ 2 เดือนแล้วนะครับ ที่เราได้มาหาคุณแม่ใช่ไหมครับ 2 เดือนได้นะ จ้ะ ประมาณ 2 เดือน ซึ่งคุณแม่นะครับ ป่วยเป็นโรคเบาหวานใช่ไหมครับ จ้ะ เบาหวาน แล้วก็เบาหวานเปื่อยด้วยนะครับ แล้วก็เป็นโรคอะไรอีกนะแม่ ความดัน ความดันโลหิตสูงใช่ไหมครับ อยู่ประมาณเท่าไหร่ครับ 120 30 ประมาณ 120 ถึง 30 ก็ถือว่าไม่สูงนะครับ ถือว่าปกติอยู่ จ้ะ ปกตินั่นแหละครับ ครับ แล้วก็แม่ท่านมีสุขภาพไม่ค่อยดีนะครับ เป็นหลายๆอย่างใช่ไหมครับ ไตก็มี ไตก็เป็นด้วยนะครับ ซึ่งทางบริษัทแฮปปี้ 99 ก็เลยได้เอาผลิตภัณฑ์แฮปปี้ 1 แฮปปี้ 2 มาให้คุณแม่ใช้ พอดีคุณแม่ได้ใช้หรือได้กินเข้าไปนะครับ จ้ะ กินเข้าไปประมาณกี่วันครับ มือเริ่มจะเปื่อย อาทิตย์หนึ่ง ครับ แม่ได้ใช้ผลิตภัณฑ์สองตัวนี้นะ กินเข้าไปแล้วมือแม่บุญเตรียมก็มีอาการเปื่อยขึ้นมา จ้ะ ครับ อาจจะมีเลือดที่เป็นพิษ หรืออาจจะน้ำเหลืองไม่ดีก็ไม่อาจทราบได้เนาะแม่เนาะ จ้ะ ซึ่งได้ใช้ของเราแล้วมือก็แตกขึ้นมา สุดท้ายนะครับ ทางเราทางบริษัทแฮปปี้ 99 ก็เลยได้มาหาคุณแม่นะครับ มาเยี่ยม ก็เลยบอกว่าคุณแม่ให้กินต่อเลยนะ ให้กินผลิตภัณฑ์ตัวนี้ต่อไป เพื่อที่จะทำให้แผลที่เกิดขึ้นใช่ไหมครับ จ้ะ เมื่อก่อนนี่บวมแล้วก็น้ำเหลืองแตกออกมา เลือดออกมานะครับ จนคุณแม่ตกใจ สุดท้ายนะครับ คุณแม่ก็เลยกินไปอีกประมาณกี่วันนะครับแม่ เป็นเดือน กินมาเป็นเดือนนะครับ มือก็แห้ง มือก็แห้งเข้าเป็นปกตินะครับ คือตอนนั้นนะครับ คนที่อยู่กับคุณแม่เนาะ ก็ถือว่าตกใจถึงขั้นมาดูแลกัน มาเฝ้านะครับ ครับ มาเฝ้าว่าเป็นอะไรแล้วมันจะดีขึ้นไหม ทีนี้อยากจะให้คุณแม่ ชื่อคุณแม่อะไรนะครับ สวย สวย แม่สวัย นามสกุลแม่ ทิติ สิทธิ หาโคตร สิทธิ สิทธิ หาโคตร สิทธิ หา สอเสือ ครับ นั่นแหละ คุณแม่เห็นอาการของคุณแม่แล้วเป็นยังไง เป็นหนักมากไหมตอนนี้ เป็นหนัก หนักขนาด ไหน ให้หมอเขาโรงพยาบาลมา มาดู มาดูแล้วก็เป็นเปื่อย แล้วก็เลยว่ามันบ่เซาดอกว่าจั่งซี้ ครับ เลยไปหาหมอซะว่าจั่งซี้ สิไปโกสุมก็ถ้าเขาตัดก็ว่าจั่งซี้ ครับ ก็ไปโกสุม แล้วก็ไปฮอดนี่เขาก็บ่รับ เขาเลยส่งสารคาม ครับ เลยไปตัดสารคาม ค่ะ ขาเนาะครับเนาะ จ้ะ อ๋อ ตัดขา ซึ่งขานะครับ คุณแม่ก็เลยโดนตัดเมื่อก่อนเนาะครับ ก็ถือว่าก็ดีขึ้นมาแล้วเลยครับ จากการใช้ผลิตภัณฑ์ของเรา ทีนี้มือตรงที่คุณแม่เห็นนะครับ มือเนี่ย ตอนนั้นเห็นมันเปื่อยมากไหม เปื่อย เปื่อยหนักเลยนะเนี่ย เปื่อยหนัก ครับ คิดว่าตอนนั้นจะหายไหมครับ มันสิหายบ่ล่ะว่าซั่นดอกค่ะ ทั้งเปื่อยทั้งบวม จ้า เพิ่นบอกฉัน อันเพิ่นบอกข้อยกินมันอย่างเดียวก็กินไปเรื่อยๆ ไปเรื่อยๆ ครับ คันมันเปื่อยหลายก็บางมื้อกินเอา บางก็กินเทื่อละอันเอาก็ว่าจั่งซี้ ครับ บัดนี้ก็เลยมาเป็นฮูกแตก แตกกับน้ำยางเหลืองออกมา น้ำยางเหลืองไหลเยิ้มเลย เออ ใช่ไหมครับ ไหลแล้วก็เป็นเลือดแยมออกมาแน่ ครับ แล้วก็เอาผ้าก๊อซมา เอาผ้าก๊อซพันแล้วก็เช็ด จ้า ครับ มาล้าง เอาหยังมาใส่ก็นั่นมา ค่อยเป็นมา เป็นมา ค่อยยุบลง ยุบลง ครับ แม่บุญเปี่ยม สุพรพงษ์ เมื่อก่อนแกเป็นโรคเบาหวานเปื่อย จนถึงขั้นโดนตัดขา และตอนนี้แกก็เป็นหลายๆ โรครุมรวมกัน และได้ใช้ผลิตภัณฑ์ของเรา มือแม่บุญเปี่ยมก็แตก เสร็จแล้วก็ได้มาใช้ต่อมาอีกเรื่อยๆ มือแกที่แตกที่เป็นแผลเวอะก็แห้งลง แห้งลง ก็ถือว่าตอนนี้แม่บุญเปี่ยมแกก็เป็นปกติ ถ้าทุกคนทุกท่านไปเห็นในลักษณะของแม่บุญเปี่ยม ให้ติดต่อมาที่เรา ถ้าหมดหนทางไป ถ้าไม่มีหนทางไป ให้ผลิตภัณฑ์ของผมเป็นทางเลือกสุดท้าย หรือใครถ้าไม่มีเงิน ไม่มีค่ารักษาที่จะไป ให้มาหาผมตามที่อยู่ ผมเองจะช่วยฟรีทั่วประเทศครับ ขอให้ทุกคนทุกท่านมีสุขภาพที่แข็งแรง อย่าเจ็บไข้ได้ป่วย ขอให้ทุกคนทุกท่านโชคดีครับ